소리소리 말씀 소리 마음이 자라는 소리. 지금은 큐티하는 시간. 함께 기도로 시작해요. 하나님, 말씀으로 우리와 함께 해주셔서 감사해요. 매일매일 말씀을 읽으며 하나님의 사랑을 깨닫게 도와주세요. 내 마음의 소리를 멈추고 말씀을 들으며 하나님과 함께 걸어가는 내가 되게 도와주세요. 예수님의 이름으로 기도합니다. 아멘. 오늘의 말씀 민수기 5장 26절에서 31절. 책과 화면을 보며 함께 읽어볼까요? 제사장은 그 곡식 제물로부터 그 여자의 기억을 위해 한 움큼을 가져다가 제단에서 데우고 나서 그 여자가 그 쓴물을 마시게 한다. 그가 그 여자에게 마시게 했을 때 만약 그 여자가 자기 남편을 배반하고 자신을 더럽혔다면 그 저주를 가져오는 물이 속에서 쓰라린 고통을 일으킬 것이며 배가 붓고 허벅지가 마르게 될 것이며 그 여자는 자기 백성들 가운데서 저주거리가 될 것이다. 그러나 만약 그 여자가 스스로를 더럽힌 적이 없고 정결하면 아무런 해를 입지 않을 것이며 아이를 가질 수 있게 될 것이다. 이것은 질투에 대한 법으로서 여자가 탈선의 남편을 배반하고 자신을 더럽혔을 경우에 적용된다. 혹은 남자가 질투심이 일어 자기 아내를 의심할 때 적용된다. 제사장은 그 여자를 여호와 앞에 세우고 이 법을 모두 시행해야 한다. 그 남편은 죄로부터 깨끗하게 될 것이지만 그 아내는 자신의 죄값을 치러야 하기 때문이다. 남편과 아내는 서로 사랑하는 사람들이에요. 하나님 안에서 남편과 아내는 서로에 대해 깨끗하고 정직하게 행해야 해요. 남편과 아내뿐만 아니라 하나님께서는 사람들이 서로를 의심하고 싸우는 것을 원하지 않으셨어요. 그래서 어떤 남편이 자기 아내가 잘못했을지도 모른다고 의심할 때 마음대로 화내거나 판단하지 않도록 하나님께 여쭤보는 방법을 알려주셨어요. 그게 바로 오늘 말씀이에요. 하나님 앞에 여쭤보면 진실이 드러나요. 그 사람이 잘못한 게 있다면 하나님을 알고 계시고 잘못한 게 없다면 억울하지 않게 지켜주세요. 사람은 사람의 마음을 속일 수 있어도 하나님은 절대 속지 않으세요. 하나님은 다 알고 계세요. 하나님은 우리가 이렇게 정직하고 깨끗한 마음으로 살아가길 원하세요. 혹시 마음속에 누군가를 속이거나 잘못하고 감추고 있는 것이 있나요? 다 알고 계시는 하나님께 우리의 마음을 솔직히 고백할 때 하나님은 용서해 주시고 깨끗한 마음으로 새롭게 해주세요. 이것을 깨닫고 이렇게 기도해요. 하나님, 정직하고 깨끗한 마음으로 살아갈 수 있도록 도와주세요. 오늘 하루 하나님께 내 마음을 솔직하게 고백하며 정직한 하루를 보내기로 다짐하고 우리는 내일 만나요. 안녕.